থেকে আমাদের আজকের ভিডিও দেখার জন্য। এই মুহূর্তে আমরা অবস্থান করছি সিলেটের বিশ্বনাথের লামাকাজি বাস পয়েন্ট এলাকায়। আপনারা দেখছেন যে পবিত্র রমজান মাসে তারাবির নামাজ পড়ে সবাই কিন্তু সেহরির অপেক্ষায় থাকেন, আর সেই সময়ের আগে অনেকেই ঘুমাতে চান না, একদম সেহরি খেয়ে কিছুক্ষণ ঘুমানোর চেষ্টা করেন। তো সেই সময়টা পার করেন আশপাশের হোটেল মোটেলে এবং রেস্তোরাঁয়। তা আমরা আজকে একইভাবে লামাকাজির দিবারাত্রি খোলা রেস্টুরেন্ট, যেটা একদম সুনামগঞ্জ সড়কের পাশে রয়েছে, সেখান থেকে আমরা ছোট্ট একটি ভিডিও উপস্থাপন করছি। আশা করি আপনাদের ভালো লাগবে। তবে এই ছোট্ট ভিডিওর মাধ্যমে আসলে অনেক কিছু জানার আছে আপনারা যারা এই রুটে চলাচল করেন তাদের জন্য, কারণ শাহজালাল রেস্টুরেন্ট, এখানে ঘরোয়া পরিবেশে সেহরি খাবার সুব্যবস্থা রয়েছে এবং উন্নত মানের দই পাওয়া যায়। শুধু দই না, লাল চাও উন্নত মানের পাওয়া যায়, যেখানে রয়েছে আদা, লেবু সহ বিভিন্ন ধরনের জিনিসপত্র দিয়ে। তো এখানে অনেকেই ইতিমধ্যে জানেন, এর আগেও আমরা ভিডিও দিয়েছিলাম যে এখানে চা বা দিবারাত্রি এই হোটেলটি খোলা থাকে এবং এখান থেকে খাবার গ্রহণ করেন। তো প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকেই আমরা আপনাদের সাথে আছি, ইনশাআল্লাহ আপনারা আমাদের সাথে থাকবেন। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। আসলে গত এক মাস থেকে বৃষ্টি আসছে, মানে আকাশের সাজ অনেক বেশি থাকে, কিন্তু বৃষ্টি সেই পরিমাণ আসে না, কারণ, হ্যাঁ? যত গর্জে ততটা বর্ষে না। বর্ষে না। যতটা গর্জে ততটা বর্ষে না। জি। যতটা আসমানের সাজ থাকবে ওই এরিয়ার ততটা বর্ষণ হবে না। হবে না। এটা প্রাকৃতিক সিস্টেম, নিয়ম। আচ্ছা, এটা সিস্টেম। আমাদের এলাকার হুট হুট করে বৃষ্টি আসলো, অতটা গর্জিয়াস আকাশ ছিল না। আপনার বাড়ি কোন জায়গায়? আমার বাড়ি লামাকাজি মাহতাবপুর গ্রামে। মাহতাবপুর গ্রামে। আচ্ছা, তো আপনি এখন কি করেন এখানে? আমি এখানে একটু ব্যবসা করি। হ্যাঁ, ব্যবসা করেন নি এখানে? জি, লামাকাজি college Roman store আমার। ও, রোমান স্টোর, মানে ওই যে, কি বলে, varieties store. Variety store. আচ্ছা, আচ্ছা, মুদির দোকান, মানে মুদির ব্যবসায়ী আপনি? জি, জি। আচ্ছা, তো আজকে ব্যবসা কয়টা পর্যন্ত করলেন? আজকে ব্যবসা 1টা 45 মিনিট পর্যন্ত। এটাও 1টা 45 মিনিট পর্যন্ত। না, বিন খাইলি বাবা, তাই ধরাইয়া। তো যাই হোক, তো আপনি রমজান মাসে কয়টায় ঘুমান? সেহরি খাইয়া নামাজ পড়িয়া তারপরে ঘুমাই। তো এখানে কেন আসলেন? এখানে আছি বৃষ্টির জন্য। বৃষ্টির জন্য। শাহজালাল রেস্টুরেন্টে কিছু চা খাইলাম, পান খাইলাম। ভালো লাগে না? যাই হোক, আসলে রমজান মাসে আমরা সবাই চাই সেহরি খেয়ে, ফজরের নামাজ আদায় করে এরপরে ঘুমাবো, কিন্তু এখানে প্রায় সময় অনেক মোটা মোটা মানুষ দেখা যায় রাস্তাঘাটে বসে থাকেন। তো তারা আসলে, আমি দেখলাম, এই ভাই অনেক কলা এখান থেকে খেয়েছেন, বেশ কিছু কলা খেলেন। ওনার কলা এত পছন্দের আমি জানতাম না, তো এখন জানলাম। ভাই, আপনার পেট এত বড় কেন? পেট এত বড় কেন আপনার? এত কলা খাইলে তো পেট এমনি মোটা অইবো, না নি গো? হ্যাঁ, দইও আছে নি? ভাই সাহেব তো মালিক মনে হয় রেস্টুরেন্টর। আচ্ছা, আচ্ছা। ভাই, খানি কিলা টেস্ট অইছে নি? যাই হোক, এখানে দই আছে এবং আপনাদের টাইগারও আছে, আপনারা দেখেন। স্প্রিট নাই নি? স্প্রিট? তো স্প্রিট দেখাইও, স্প্রিট খাইলে শরীরও মানুষের স্পিড অইবো। না, কাম নাই, দাদা, একটু কাম নাই। হয়। তো যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। ও ভাই সাহেব, বাড়ি কোনানো? কুলাউড়াত নি? অনো থাকইন নি? থাকইন নি অনো? হ্যাঁ? বাড়িত থাকইন নি? গাড়ি স্টাফ নি? আর খাইছলা নি কেন? নাও পয়লা? ভালা লাগে নি? ঠিক আছে, ভালা তো, মানে? আচ্ছা, ঠিক আছে। তো যাই হোক, এই রেস্টুরেন্টটা আসলে খোলা থাকার কারণে অনেক ভাই বন্ধুরা আনন্দিত, কারণ বিশেষ করে গাড়ি চালক যারা আছেন তারা। আর আমার ও ভাই সাহেব অকল মনে হয় ভাই, কই যাইতা ভাই সাহেব? মেঘে উঠছইন নি? আর উঠছিলা নি হোটেলো? ভালা লাগে নি খানি? বুঝছি, আর না পাইলেও তো অসুবিধা কিতা, ও যে না, কিতা বা, নাই থাকি খানা মামু বালা কইন না নি মাইনষে? খোলা যে আমরা রাইত পাইরাম অখান বালা। খানা মামু বালা। তো যাই হোক, অনেক ভালো এখানকার চা। ভাই সাহেব, আপনার মালিক না নি? আর এন কিতা আপনার খাতির? ও, আচ্ছা, দামান নি? দামান কও চাই, ভালা আছইন নি আপনে? ভালা। কিলা চলের আপনার? চলের ভালা, আমি ওই ফতা খাই। ঘরোয়া পরিবেশ খুব ভালা লাগে আমার। ফতা অনো খাইন, বাড়ি কোনানো আপনার? বাড়ি তো আপনে জানেন তো আপনে। ও দোকানর পিছে নি? জি, অয়। তে ইনো খাইন কেনে? খাই আমি অনো, মানে, গরম আর বেশি ভালা লাগে না, যেহেতু পরিবেশটা ভালা। চাচিয়ে ভালা রানতা পারইন না নি? চাচি তো নাই, মারা গেলে আপনে জানেন। চাচি মারা গেছইন নি? জি, অয়। ওহো। তে তো বড় দুঃখী রে আমার চাচা। এটা তো আপনে জানেন না। অয়। জানি বা, এখন কইতা না নি? জি, অয়। তো আমার একটু ভালা লাগে খাইতে, এনর যে চাটাও ভালা। পানিটার পরিবেশটা হউরর দোকান তো এর লাগি ভালা লাগে। মানে নিজর দই টেঙ্গা অয় নি কোনোদিন? জি না, জি না। তে আর তোমার মাথায় লাভ নাই রে বাবা, তোমার দই টেঙ্গা অইতো না কোনোদিন। দামান নু কোন বেটায়? দামান তো গ্রামর হিসাবে। এমনে দামান ডাকইন নি? জি, এমনে দামান। এটা মানে ইস্তারি উস্তারি দেইন নি? না, এটা কোনটা নাই। খানিও ফ্রি নাই। আচ্ছা, যাই হোক, আমাদের অনেক ভাই বন্ধুরা আছেন, খাবার গ্রহণ করছেন, হয়তোবা সময়ের অভাবে বা ব্যস্ততার কারণে, বৃষ্টির কারণে তারা এখানে আটকা পড়েছেন। ভাই সাহেব, ভালা নি? আপনার ঘরে বিপিএল লেখা নাকি? ও, বিপ্লু নি? আচ্ছা, আচ্ছা। হ্যাঁ? আচ্ছা নি? নাকি? আচ্ছা, আচ্ছা, আচ্ছা। তো ভালা আছইন তো? আমরা তো মনে হয় মানে হঠাৎ করে আটকি গেছইন মনে হয় এখানে লাগি। কিতা বুঝেন, মোটামুটি ভালা আছে নি? ভালা আছে। ধন্যবাদ। তো যাই হোক, আমরা অনেকটা আনন্দিত হলাম যে এখানে খাবারটা কিছুটা হলেও মানসম্মত। এবং এই লামাকাজির মধ্যে এই হোটেলটি সারা রাত খোলা থাকে এবং খোলা থাকার কারণে কিন্তু সবাই এখানে অনেক এনজয় করেন এবং খাবারগুলো গ্রহণ করেন। তো বৃষ্টি কমছে নি বা? জি, কমছে, মাশাআল্লাহ। যাই হোক, বৃষ্টি আসলে যেভাবে আসার কথা সেভাবে বৃষ্টি আসে নাই। আমরা আছি লামাকাজি বাস পয়েন্ট এলাকায়, আপনাদেরকে দেখানোর চেষ্টা করলাম। রাতে, রমজান মাসের রাতে আড্ডা জমে যায় এই ছোটোখাটো হোটেলগুলোতে, আড্ডা জমে যায় পাড়ায় মহল্লায়, এবং চায়ের চক্রটা বেশি হয়। কিছুক্ষণ পর সেহরির সময় হয়ে যাবে, আমরা সেহরি আদায় করব। ভাই, খাইছইন নি? কিতা বুঝলা, ভালা লাগছে নি কিছু? পয়লা খাইলাইন না আর আইছলা একবার? প্রথম, ভালা লাগছে না নি? Thank you. মাজন সাহেব, কিতা খবর? ভালা আছইন নি? আপনে দিবারাত্রি সার্ভিস দেইন নি মানষরে? দিবারাত্রি, আপনেও দিবারাত্রি নি? ঘুমাইন কোন সময়? 2-3 ঘন্টা ঘুমাইন নি? তো মোটামুটি কিতা কিতা দিরা সার্ভিস রোজাত? সার্ভিস তো দুধ আছে, দই আছে, কলা আছে, ভাত, বাসা, দুধেও ইত্যাদি আছে অনেক মাল। চা, দুধর চা আছে নি? জি, দুধ চা আছে, রং চা আছে। দুধ চা, রং চা, লাল চা, খুচরা চা, নীল চা, ইতা আছে নি? আচ্ছা। গাইর দুধর চা আছে নি? মানে খেছিলিরা একবারে? আচ্ছা, আচ্ছা। সারা রাইত তো কাস্টমার থাকইন না নি? হ্যাঁ। আজান বাদে শেষ, আমরারও শেষ। আজান বাদে বন্ধ। যাই হোক, রমজান মাসে আজান বাদে বন্ধ থাকে এবং রমজান ছাড়াও তো দিবারাত্রি খোলা। দিবারাত্রি খোলা। তো আমরা আজকে এই ছোট্ট ভিডিওটি আপনাদের কাছে উপস্থাপন করেছি। ইফতারের আইটেম অয়নি? ও, ঠিক আছে, ইফতারের আইটেম অয়নি? কিতা কিতা আইটেম? কটা আইটেম আছে? চানা, ফুলা, পিয়াজি, আলুর চপ, বেগুনি ইত্যাদি অনেকটাও আছে। আচ্ছা, আচ্ছা। খিচুড়ি আছে। জিলাপি আছে, ইফতারি। সবটাও চলে। আমার দামান্দে এই সাত দিরা। হয়। যাই হোক, জমে গেছে ব্যবসা লামাকাজি শাহজালাল রেস্টুরেন্ট। 360 আউলিয়ার পুণ্যভূমি সিলেট, সিলেটের হযরত শাহজালাল অলিদের বাদশা। শাহজালালের নামে হচ্ছে লামাকাজি এই হাবিব ম্যানশনে এই রেস্টুরেন্ট, হাবিব সুপার মার্কেটে এই রেস্টুরেন্ট। তা আমরা আপনাদেরকে দেখানোর চেষ্টা করেছি, অনেকেই অনেক মজা করে ঘরোয়া পরিবেশে খাবার গ্রহণ করছেন। যাই হোক, ছোটোখাটোর মধ্যে পরিবেশটা অনেক সুন্দর, আমরা আপনাদেরকে দেখানোর চেষ্টা করেছি। আমরা বিদায় নেব, সবাইকে ধন্যবাদ জানিয়ে। মেঘ দের নি রে বারা? না, এখন দেখি আর বৃষ্টি আছে থুড়া থুড়া। এটা হচ্ছে লামাকাজি সিলেট সুনামগঞ্জ সড়ক। এই সড়কের মধ্যেই আমরা আছি। আকাশের অবস্থা দেখেন কিভাবে চমকাচ্ছে, মনে হয় মানে খুব বেশি ঝড় আসবে, কিন্তু আসলে কয়দিন থেকে সেরকম ঝড় আসতেছে না। জয় ভাই সাহেব, জি। নেট ছাড়াইলিছে, আমরা বিদায় নিলাম কি সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলর সকল দর্শকবৃন্দরে জানাই রমজানুল মুবারকর শুভেচ্ছা। ধন্যবাদ আপনারে। আর সকলের প্রতি শ্রদ্ধা ভালোবাসা রাখিয়া গাড়ি লইয়ে, আজকের মতো বিদায়। গাড়ি লইয়ে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। যাওগা খাইয়া যাও, তুমি জানো গিয়া। বুঝছো নি? ওকে। না, না, অসুবিধা নাই, ওকে। না, গাড়ি আছে, যাওগা। হ্যাঁ, ঠিক আছে। তো ধন্যবাদ, সবাই ভালো থাকুন, নিরাপদে থাকুন, সুস্থ থাকুন, সবসময় সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের সাথে থাকুন। আল্লাহ হাফিজ।